ปลากดตัวนี้ค่ะพี่น้องเอ้ย ปลากด บ่ได้ ส่ำหนึ่งบ่ได้กิน บ่ได้ ผักเป็นสวน เฮ้ย แกงเสือผักชี ผักหอม ผักโบ พี่น้องเอ้ย ผักแก่นขมพร้อมมื้อนี้ ว่าเราควายน้อยเกิดคิดตัวโง่น้อยเกิดคิดตัวมันมีแม่น เริ่มแข็ง ปลาหมอก็บ่สมหมอได้เด้อ เว้ย ที่เคยลองได้พี่น้อง แต่ละรอบ เป็นจังได๋ แอลบีปลากดกับควายโง่ ไปหลังป้า อย่าเอ็นอีกเด้อพี่น้องเลย เอาเลยเด้อค่ะ หลายอย่าง หนึ่ง สอง สาม สวัสดีค่ะ สวัสดีครับพี่น้อง ผมพ่อน้อยซอยเดิม ลืมว่าลืมชื่อเจ้าของ แลงนี้ได้ของฝากจากอันพ่อรุ่นแม่ตู้ของพ่อเสียงแม่ม้วน บ่รู้ที่เพิ่นปลูกไว้ จ้า ใช่ เพิ่นกลับมาจากอีสานบ้านดอนน้อยค่ะ เดี๋ยวเราเปิดให้พี่น้องเบิ่งกันนะว่าได้เลยนี่ อันนี้ห้องมันแค่ปากเล่นห้องคนนี้หน่อย อันนี้ผักแก่นขมเนาะ แก่นขมแม่ม้วนไปเสียหาย โอ้ย โคเสิร์นนี่สุดยอด งาทวดค่ะ ตะไคร้พร้อม อันนี้ก็แม่นเด้อค่ะ ข้างล่างก็เป็นมะกอก มะส้มหม้อครับ มะขามส้มใส่ต้มปลา มะขามส้ม มะอัน กระโทก ก็ถูกต้องหัวผีแต่ใช่ อันนั้นเผลอเท่าน่ะ สิ่งนั้นนี่หยัง แจ๊กเผลอ พี่น้อง แมงดาบอก แนวกิน อันนี้มันแม่นเด้ เขียดจะหน้าแล้วกัน อ๋อ เขียดอีจา เขียด อันนี้เป็นแมลงรวมค่ะ กับแมงดา อันนี้เป็นหนู อันนี้ อันนั้นเป็นหนูค่ะ กบครับพี่น้อง อันนี้ อันนี้กบจากหญ้าติดค่ะ คือหาได้คักแท้ โอ้ ขอบคุณหลายๆ เด้อ ดอกนี่ อันนี้ซีนนี่แม่ค่ะ อันนี้ปลาอีพ่อ เบิ่งนะพี่น้อง ยังมีท่านได้หมดได้ครับพี่น้องสิ นี่จากปู่ทวดค่ะ ของพ่อเสียงแม่ม้วน นี่ก็ปัน คนไป ขอบคุณทุกคนเด้อครับ หลายละ ที่ฝากมาให้อยู่ให้กิน ผักชีลาว ชีหอม ผัก อันนี้เด้สันเสนอลูก ตะไคร้แม่ย่าให้มาเฮ็ดกระถินหน่อย นี่ก็แนวอยู่แนวกินครับพี่น้อง แซงบักพร้าวเฮาเด้อพ่อ นี่แซงบักพร้าว นี่เด้ อันแซงมะพร้าวนี่ก็แม่นเด้อครับพี่น้อง นี่ค่ะ ของโปรด ของฝากจากพ่อเสียง ไปหาปู่กับย่าแต่ละเทื่อ อีสานบ้านดงน้อยทุกคน เต็มรถมา อันนี้พ่อจะเฮ็ดเมนูหยัง มื้อนี้แลงนี่เด้อครับ นี่ปลากดตัวที่มันถือเบ็ดนี่แหละครับ ละแกงเสือผักชีให้ลูกสาว ได้แต่มื้อนั้นค่ะ แต่ว่าแกงกับตำไปบ้านดงน้อย แกงเอ้อเสือผักชีแซ่บๆ หอมๆ แต่ว่าพ่อน้อยก็ละ พ่อน้อยก็ละจัด เฮ็ดควายน้อยเกลือขี้ตมบ่ได้เพหลายๆ นี่ เจ้าว่าคักเนาะ แต่มีก้อยเบิดดอกครับพี่น้อง เพราะว่าละกินปลานำ เฮ็ดแล้วแบ่งครัวได้บ่ ได้ลูก โอเค ได้กัน เดี๋ยวหาเขียงกันเด้อ มื้อนี้ใส่จะแกงปลาจ้ะ ใส่ผักชีหอม ผักชีลาว เพราะยังหน่อย ต้นหอมที่ได้มาสดๆ จ้ะ แม่มาขัวซะก่อน จากสวน โอ้ คั่วแมงซะก่อนบ่ ปู่ทวด อ่ะ ได้ เดี๋ยวคั่วแมงก่อนพี่น้องเอ้ย โอเคค่ะ อันนี้พ่อแม่พี่น้องเคยกินบ่จ๊ะ หาหม่องปงละแกะซิมมันกันนะ บ้านแม่ตู้เอิ้นว่า แม่บอกว่าเอิ้นว่าบักถั่วเต็มกำ ถั่วเต็มก ำ บ้านพ่อน้อยเอิ้นว่าอะไรก็ ถั่วแหง ๆ ถั่วแหงๆ ผู้เฒ่าพาฮ้องตะเกา ตะเกา ซิมเบิ่ง ก็แต่ข้าวเฒ่าแม่ยังเราปลูกไว้แล้วก็มาต้มสู่กินแซ่บ ใส่หวาน เป็นตามีโปรตีน มีพลังงานหลาย มันพี่น้อง แม่น หอมมัน มันจะหอมๆ มันๆ เด้อ ยายปางตักมีให้ในเบิดอยู่ ตักเร็วๆ ฉันสิไปอาบน้ำ ระหว่างรอพ่อคั่วปลา เดี๋ยวให้แม่คั่วอันมะเร็งก่อนค่ะ เพิ่นยังหน่อยคั่วปลาเด้อ ข่อยคั่วแม่ บ่ เสิร์ฟกระทะให้ก่อน อ๋อ คือหอมจะครับพ่อครับ โคแมงตัว มาเด้อพี่น้อง มากินโคแมงเด้อครับ พุ่นน่ะ แมงดากะปานนั้น ซึ่งแมงหวาย แมงขี้เต้า แมง โอ้ หลายแมงอยู่เด้อพี่น้อง เออ เรื่องว่าไหนแมงนะ โอ้ คนก็แซ่บเด้อ แมงอันเขียวๆ นี่ นี่คือแมงเขียว แมงเขียว แต่ไทยฮ้องแมงหวาย โอ้ นี่ๆ สุดยอดเลยเด้อ นี่ แมงแคงนี่ โอ้ย มันแมงขอดตัวนี้ครับพ่อ เออ กับแมงดานี่สูสีเดียวเด้อพี่น้อง ความแซ่บ แม่นบ้านตำบ่เห็ดปานไหนเด้อครับพ่อ บ้านคำกั้งก็เพิ่นตำดิบใส่แจ่วเลยแล้วเสิร์ฟมาคิดแดง โอ้ย จำนี่หอมสุดยัดเลยน่ะ อันพ่อได้ตำบ่ เอามาน้ำลายแตก อะไรก็ลูก แมงดามีโตหอมบ่ อ้าว มันก็ละมีได้อยู่บ่ลูก ได้อยู่ละมะ สวัสดีค่ะ กะทิน้อยก็ได้ใส่เสียงงามเลยครับ คือ จั่งทรงหนาวหนาวค่ะ แต่ว่าฮ้อน หัดฮอดคอพุ้น นี่ครับ ปลากดที่อันพยายามเฮ็ดได้กับพ่อน้อยมื้อนั้นนะครับผม ที่เดียวเลยครับนี่ ดี พ่อสิไว้เฮ็ดหยังคะ เฮ็ดแจ่วครับผม มาตำพริกดีครับ ตำพริกแกงปลาก่อนจ้ะ มื้อนี้ได้ผักมาอย่างดี ไปเก็บกับทรายตอนเช้าครับผม เก็บมาจากสวนปู่ทวดพุ้นค่ะ ผักชีลาว ผักชี ต้นหอม ใส่ผักแก่นขมนำหน่อยหนึ่งค่ะ อันนี้ผักอีตรู แม่ม่วนไปเก็บมาให้ครับ แม่นค่ะ แซ่บๆ เปิดละ เดี๋ยวมื้ออื่นมาเล่นใหม่เด้อ จ้า มื้ออื่นเล่นใหม่ โอ้ย มื้ออื่นหัดรถ มื้ออื่นหัดรถ หัดถอยดาก โอกาสสิหัดเมิดมื้อปานนั้นติ จักมื้อเบิ่งก่อน เออ ว่าสิเป็นกินน้ำขมบ่ มื้ออื่นซื้อผักขมมาเผื่อ ได้แล้วผักขมน่ะ ผักขมหน่อย จ้า มื้อนี้ได้มาอยู่ มื้ออื่นมากินตำบักหุ่งนำกัน ก็เดี๋ยวผักขมถ้าเราบอกให้เราขม จ้า ยุบค่ะ ระบบยุบ อ๋อ ต้องปรุงน้ำ ใส่ปลาแดก ใส่หยังมันเดือด จั่งเอาปลาลง แม่นค่ะ ใส่แบบมักปรุงก่อน ที่จริงบางคนก็บ่ซีเรียสว่าย่านมันนี่ เพิ่นก็ใส่พร้อมกัน มันก็บ่คาวดอกค่ะ แต่ว่าอันนี้ก็ ชัวร์ๆ ปลาแดกครับผม ปลาแดก ใส่หมักแบบนี้นะ ปลาแดกใกล้ขายแล้วเด้อ ท่านผู้ชมพี่น้อง ใกล้จะเปิดปี๊บอีกแล้วค่ะ ครับ หมักไว้ ผม ค่ะ ได้การ ปลาแดก ว่ามันขี้ลายเด้อค่ะ งาม พอละเอ็ดเถอะเหรอ พอละซอยเนื้อ คือมีหนังซอยถึงโต๊ะ เอานี่แหละลูก ทรงช้อนมาตรฐานเนาะค่ะ ซื้อไปไว้ใส่แกง โอ้ ก็ดีเด้อล่ะ โอ่งน้ำสมาอยู่ไกลค่ะ อ๋อ น้ำอยู่พุ้นเลยแบบต้อง เอาในขวด ปกติอยู่นี่เนาะ ตักได้ครับ ใส่ เพลงอันนั้นมันร้องว่าจั่งใด๋ก็ใส่ ปานใดน้ออ้ายสิขอแล้วอ้ายสิแต่ง เต้นเป็นพร้อมเด้อค่ะ โอ้ พ่อรุ่นได้หนูมาเฮืออยู่ตัวนี้เนาะลูก แม่นเหรอ ฝีมือสามทหารเสือน่ะเนาะ เอาก็พี่น้องเบิ่งคันได้ครบได้หอนหนู เอ้า อีแม่ก็ยังจกให้เบิ่งอยู่ โอ้ บ่ น้ำจังน้อยค่ะ ทีนี้แล้วรอน้ำเดือดครับผม เดี๋ยวสิพาไปเบิ่งเมนูงัวน้อยเขียดต้มครับ น้ำปลาน้อยครับ งัวมันก็เนาะ เทได้บักยาวเลยเด้พี่น้อง ป๊าด มื้อนี้เพียคือหลายเป็นพิเศษนะครับพ่อ จังหวะนี่แหละ เพราะว่ามันคือได้ยาว มื้อนี้เจ้าบ้านอิหยังนก บ้านหนองหูลิง หูลิง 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 หูลิงอะเนาะ หูลิง ติดกับบัวขาวครับ ติดกับอำเภอบัวขาว เขียงใหม่ครับ อันนี้ น้องแอม เมียนเสียแท็ก เฒ่าแก่แท็กเพิ่น เพิ่นไปซื้อ บัดนี้ยายปางก็เลยฝากนำ นี่ ขี้เพขมๆ ไปอุซะก่อนได้พี่น้อง บ่ค่อยกิน โอ้ย โอ้ เฮเสือมือเสย แสดงว่ายางมันจะหลุดตัวนี้ไหม ครัวแม่ปางก็เต็มจะน้อยครับ ช่วงนี้ครับ พอดีช่างเพิ่นมาเฮ็ดบ้านครับผม เออ ช่างเพิ่น นี่อุปกรณ์เฮ็ดบ้านเฮ็ดหยังก็ โอ้ เป็นแต่หลายบาทอยู่เด้มึงนะครับ มึงเนี่ย เครื่องเลื่อย เครื่องนั่น เครื่องนี้ โอ้ย เอาไว้ทางนอกนี่ได้แล้วพี่น้อง ขี้ขโมยหลายแล้ว แต่นี้กับขี้ขโมยเฮือนวัดยังจับไม่ทันได้อยู่ บ้านกำกังหมู่ 4 นี่แหละครับพี่น้อง จักละว่าเสลอเลย เห็นคนในกล้องวงจร ทำไมไม่ได้จับอยู่ อ้าว อ้าว มันไป อันสถานที่วัดที่วามันแนวเนาะ เออ แต่ขี้เลยก็มีดี แต่ว่าเนี่ย ทางที่ดีคืออย่าลักเสียดีกว่า อย่าลักของกัน ผิดศีลข้อห้า เพียบ่ เปลี่ยนใจแล้วพี่น้อง เทมันเอาไปทิ่มแล้วครับ มันเป็นน้ำโพนมัน อุสุกแล้วมาแตะเบิ่งแล้ว ห้วย มีได้รสขมสักหน่อยเลย นี่แหละครับมื้อนี้ นี่บีน้องพรนี่แหละครับ ยังมีตัวซอยอยู่นะวะ เดี๋ยวสิลองสั่งบีของลูกเด่นมา แต่ว่าเนื้อเนี่ยงามขนาดเด้พี่น้องเนื้อ แต่ว่าเพมีได้ใจมื้อนี้ ครับ โลหนึ่งบ่ครับพ่อ แม่น โลหนึ่ง ครับ ก้อยน้อยๆ แซ่บๆ เหมือนกันนะมื้อนี้ มีก้อยหลายดอกครับ ก้อยสู่พี่น้องกินจังหน่อยแซ่บๆ เนี่ย ใส่ใบผักหอม เสียบผักหอม โอ้ พ่อมีแล้วมีดโดงแหลมมากเนาะ อได้อยู่ เอานี่ล่ะมื้อนี้ เอาแบบใหญ่บางบ่ เนื้อก็งามดีเด้เนาะพ่อเนาะ เนื้อสะงามโพดพี่น้องเอ้ย แล้วก้อยขมๆ มื้อนี้ ก้อย เสื้อบีครับ บีสำเร็จ บีน้องพรครับ อยู่คู่บ้านคู่เมือง เกิดมาตั้งแต่น้อยๆ ก็ฮู้จักแล้วครับนี่ น้องพร แล้วแซ่บอยู่ดอกพี่น้อง มีได้เอาหลายมื้อแล้วครับ กำลังพ่อน้อยซอยครับ กับพี่น้อยเก็บผักหอม นี่ค่ะ ผักชีใส่กำลังใหญ่ แต่ว่ามื้อนี้เฮาเอาผักชีมานำพ่อเสี่ยงบักหลายเลยครับ แม่นค่ะ โอ้ย ผมอันปู่ทวดเก็บอีหยังก็เก็บให้ เก็บให้ เก็บให้ ย้านแต่บ่ได้กิน จะแม่นดีค่ะ ปู่ทวดนี่ก็คือตาตั้มนะครับ แต่ว่าตั้มมักเอิ้นว่าตาพ่อครับผม เพราะว่าตั้งแต่น้อยๆ ตั้มก็อยู่นำ ใช่ค่ะ เอิ้นพ่อนำ เพราะว่าอันปู่ทวดกับย่าทวดมันก็แทนตัวเอง แม่ม่วนลาวก็แทนตัวเองว่าแม่ พ่อเสี่ยงก็แทนตัวเองว่าพ่อ แต่ว่าทุกคนในครัวเรือนเอิ้นใส่ว่าน้องชายเบิด ตั้มเอิ้นตากับยายก็เอิ้นว่าแม่ม่วนกับพ่อเสี่ยงครับ เลยเป็นชินปากมา เอิ้นแม่ตู่กับพ่อรุ่นก็เอิ้น ต้องเอิ้น คือเหมือนกับว่า คือจั่งตั้มมีพ่อแม่สองคนน่ะเนาะ ว่าแต่ ครับ เอิ้นซื่อจั่งซี้นะ เพราะว่าบ่เอิ้นว่าตากับยายจั่งซี้นะ ครับ เฮ็ดเอิ้นจั่งใดก็ฮักคือเก่าล่ะ ครับผม เอา พ่อใส่สะระแหน่บ่ เอาใส่ โอ้ ใส่สะระแหน่ อันนี้ก็แม่ย่าว่าสิเพาะกล้ามาให้อยู่เด้อค่ะ แม่ตู่ลาวปลูกสะระแหน่งามงาม นี่ค่ะ หอมเป หอมเป พ่อลาวมักหอมเปน้อย หอมเปบ้านเฮานะคะ ผักชีใบเลื่อยเด้อค่ะ หรือว่าผักชีฝรั่ง อันนี้แม่ปางกำลังสิใหญ่ออกมาครับ แล้วก็กระถางนี่ก็เป็นผักชีหอมครับผม ที่ว่ามันแพงๆ นะครับนี่ กำลังกล้าอยู่ครับนี่ อย่าถามชื่อเด้อค่ะ ซอยแล้วได้เด้พี่น้อง ฮะ ใบบักนาว เอาจักหน่อยอยู่ลูก จักสองสามเบอร์กันนะ มันหอมดีเด้ ดับกลิ่นคาวได้ดี มีคาวดอกว่าเนื้อหอม ครับ หั่นหอมกันเด้อพี่น้อง เบอร์หอมโบกับชีหอม ใบมะนาวพร้อม พี่น้องกำลังเฮาบ้านเฮาเมืองกำลังค่ำ นี่พ่อน้อยต้องใส่ใบมะนาวนำพร้อมบ่ครับพ่อ แม่น มันจั่งหอมดีพี่น้อง หอมๆ เนาะพ่อเนาะ ซอยน้อยๆ หอมๆ ใบมะนาวติดปลายจมูก ติดลิ้น หอมห้วยโลดเด้ ใส่น้ำตาลบ่ โอ้ย มีเสื้อได้เลย พ่อว่าหยังบ่ครับ คันใส่น้ำตาลนี่ ฝนบ่ตกหยังบ่ครับ พ่อเคยบอกให้เขา ลืมเลย ฝนสิตกเบิดปี เออ ก้อยงัวใส่น้ำตาลนู่น บ่คัก บ่คักแม่ ครับ บ่ให้พ่อเคิ่งบ่เป็นหยังดอก เอาโลด หลายเติบอยู่ กินให้มันอิ่มพอโลด ใส่ข้าวโคั่ว แจ่วโคั่วหอมๆ หลายๆ เหมือนกันนะ หอมข้าวคั่วแล้วครับ นี่ จั่งหน่อยเนาะ เผ็ดๆ จั่งแซ่บ นี่ คุยคำใหญ่ๆ แล้วก็ผักกาดซอยตามเข้าไป โอ้โห เลิศค่ะแม่นแฟน อย่างแซ่บเลยแหละ เอามาแม่ กินเบิดแล้วบ่ ใส่บ่อยู่สองมื้อ หยุมคือเก่า ใส่หยุม เค็มๆ หน่อย จักหน่อยมันแซ่บว่ะ แม่งอันนี้กำลังไข่ นี่ ใช่ๆ จะลืมบอกตำเลย ใช่ ตำอยากลองสั่งบีของ กันนะ ลุงเด่นมาซิมเบิ่งครับ ฮะ บาดนี้ รอก่อนเด้อ ตอนนี้แล้วแอดมิด อันนั้นเราก็เป็นตาแซ่บเด้ พริกลาบอีหยังแหม ภาคเหนือแหม เนี่ย เขาล่นเฮา เอาโบกนี่ละ มันมีหลาย ส้มผักเซนกับพ่อส้มผักเซนพี่น้องเอ้ย เสร็จแล้วเหรอ ก้อยมีดีเสื้อเลิศครับพี่น้อง ก้อยแค้นๆ ขมๆ แซ่บๆ มักประมาณนี้นะครับ เทกับมีดีเสื้อเด้อพี่น้อง มันเป็นน้ำโพน อุสุกเรียบร้อยแล้ว โอ้ย คือเป็นสีแนวนี้วะ เอาซ้อนไปซดมาซิมเบิ่งหรอ โอ้ย ส่ำน้ำปลาป๋าตัวนี้ เอาอยู่เฮือนก็ได้วะ คันอยากได้น้ำปลาป๋า เนี่ยบ่ได้ผ่านเกณฑ์เลยครับเพีย แต่ว่าเนื้อผ่านอยู่ แต่โอเคมีผ่าน อันที่เราก็รู้ อันผักสะระแหน่หอมเปรี้ย อยู่ โอ้ นี่เด้ พ่อมีเห็นนี่เนาะ ว่าอยู่พี่ เนาะ ซอยลงปรุงเปรียงซะโลด ครับบ่ลูก นี่ บ้า งัวน้อยเกลือขี้ตมสิ มันเกลือ เออ ว่าเราควายน้อยเกลือขี้ตม งัวน้อยเกลือขี้ตม มีแม่นจ้ะ เลยลงตม เกลือบีน้องพรนี่ละ เกลือบีน้องพร กระแซ่บ แซ่บคือเก่าละ ซิมก่อนเด้อบัดนี้ มาพี่น้องบัดนี้ มาซิมมึงเด้อ แซ่บครับพ่อ พอดีเป๊ะเลยพี่น้อง พอดีเป๊ะ สุดยอด ข้าวฮ้อนๆ เสิร์ฟมาเลย พ่อเขา ถ้าเอาพร้อมเดียว อ่ะ ปัจจุบันนี้ อุ้ย เป็นยังไงครับ พ่อจะแบ่งให้โคบัดนี้ ส้มผักเสี้ยน โดยคุณแม่ปางค่ะ ซิมเหมือนใส่รสชาติเป็นไงครับ พ่อนะ อันตากอันที่พ่อจะกินใส่จาน โอ้ แล้วหม้อนั้น เนาะ ให้ แล้วก็ ใส่ เอาหม้อนี้ไปค้างเลยเนาะ วิธีการกินก็คือต้องกินกับลูกโดดเด้อค่ะ แต่ว่าใส่คือสิบ่สูดอก นึกว่าจะวิธีการกินคือตักขึ้นแล้วเอาเข้าปากไป ซิมค่ะ ซิม เทส เทส ส้มไปใส่ หืม ส้มไป ส้มซ่ำนี่พอดีแล้ว เอาเข้าตู้เย็นได้เลย เพราะว่า จักคืนนี่ พอดีบ่ลูก พอดีแซ่บบ่ สอง สองคืน เพราะว่าอากาศหนาวค่ะ ข้าวหมอปลา เดือดคักละ ปลากดตัวนี้ค่ะพี่น้องเอ้ย ปลากด บ่ได้ ซ่ำหนึ่งบ่ได้กิน บ่ได้ตัวใส่ขนาดนี้มาแต่ตัวนะเด้ครับ บ่ได้พ้อนำพร้อมหรอกครับ ปลากดนี่ ไอ้ตำเห็นปลาบู่พอไป บ่เห็นครับ ส้มขาไส้อะ ปลาบู่อะกิน แต่ตำคิดว่าขาไส้ใหญ่ปานใด หนึ่งปลาบู่ไส้ ปลาสีผ้าเห็ดต้มหม้อไฟไหม อ๋อ ต้มหม้อไฟ หรือว่าอยากกินแบบหนึ่ง บ่นั่นแล้ว ปลาบู่นี่จัดแล้ว เซาสงสารละ โอ้ ดำดีบ่ได้กินเด้อ เซาเอื่อยเซาอายแล้ว ปลาบู่นี่แบบไปนำภัตตาคาร ไปนำร้านอาหารนะ นี่ไข่เค็ม เป็นเมนูแบบนั้นเลยเด้ไส้นี่ นึ่งซีอิ๊ว ก็ยังแม่ว่าล่ะครับ คันดำดีก็บ่ได้กินเด้อ ปลาบู่ครับ จำไปส่องเบิ่งจังแล้วนะ ในอันนั้นนะ มีหลายอย่างค่ะ ปลาโถ ใหญ่ดีตัวนะครับพี่น้อง อาหารเฮาเริ่มเต็มอีกแล้ว โถ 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 ตัวนี้ไหมครับ ใหญ่เลยนี่ ซ่ำกำปั้นนะครับ ตัวนี้ครับ เท้าๆ ลงจะหน่อยครับ ปลาค่อสาม ปลาบู่สองครับ ขอมาพิจารณาซ่อมกันนะ อุ้ย มันบ่อนเนี่ยนะ สายมัน โอ้ สายปิดฝาไปบักโดนแล้วเด้ แม่นบ่ครับ โอ้ ไปสูงยาวบ่ครับ อีกจักหน่อยเนี่ยลูก จิกเบิ่ง เนื้อมันยังแข็งอยู่ลูก เออ มีทำไมเก็บไว้ ปลาหมอก็บ่สมหมอได้เด้อ จะมันเป็นแนวเลย แต่ว่านี่เลยเด้อ ปิดดีครับ ตาเขียนซื้อไว้ก็เหียอยู่พี่น้อง อ๋อ ปลาหมอเหียบ่ครับ เหียไปนำแม่นำหยังเนี่ยล่ะ ไปทั่วไปเที่ยว ใส่กินหยังครับ บักถั่วเต็มมือ ถั่วหยังใส่บ่เนี่ยครับ แม่ตู้บอก อ๋อ จำได้แล้ว จำได้แล้ว บักถั่ว ซื้อบักถั่วเต็มมือ จ้ะ ต้องนึกว่าต้องบักถั่วถือเต็มมืออยู่ พ่อสิไปตำใส่แจ่ว ต้มกินกับอัน ไปอ่างพี่น้องกัน กับป่น ใส่ถ่ายให้พ่อแม่พี่น้องเบิ่งเนาะ ถ่ายเหรอจ๊ะ โอเค โอเค โอ้ ได้การลูกบาดนี้ เบิ่งแนวผักใส่ หนักแปะพายุละ ผักเป็นสวน เฮ้ย แกงเสือผักชี ผักหอม ผักโบ พี่น้องเอ้ย ผักแก่นขมพร้อมมื้อนี้ ผักอีตู่ ผักแก่นขมค่ะ ครบสุด เต็มสูตร แต่ว่าบ่ใส่ใบบักกูดนะคะ ไม่ต้องเสิร์ฟ เพราะว่าใส่ผักชีลาว แล้วก็ตัดรสชาติของผักชีลาว มันเลยต้มส้มหอยสิ อื่นเราสิพาต้มหม้อไฟปลาบู่ เมกลงค่ะ ผักแก่นขมแม่ม่วนเก็บอยู่หลังบ้านของวัยรุ่นนะครับ ถือกระตาหน่อย แม่เฮ็ดหยังวันนี้ เออ วันนี้หยังแม่เก็บผัก ยกลงได้พอดีได้หน่อยครับ มักเด้อ มักกินผัก โอ้โห เมนูแบบลาวๆ เลยครับนี่ ปิดอีกบ่พอ คือถือฝาหม้อค่ะ มีละ มีปิดลง นาทีกว่าๆ ก็กินได้แล้วบัด รอสักครู่ รอสักครู่ มา มา ป้า เปิดยีคือเรานั่งกินข้าวผู้เดียวบัด ลูกผัวไม่รัก ใส่ครับ ใส่บักขามลงไปนำครับ ปล่อยลอยค่ะ แหม ผมอยาก เจ้าบ่ใส่บักเขือเทศเนาะ ที่จริงต้องใส่บักเขือเทศค่ะ หอมแล้วครับ พี่น้องเอ้ย นี่ครับ พ่อมาถ่ายชิมเด้อพ่อ นี่ครับ ปลากดครับ คนพวกแนวหนาวมันแซ่บ เว้ย นอนๆๆๆ ว่าจะไปที่เดียว มีกลิ่นอันผักแก่นขมนำน้อยหนึ่งครับ คักอีหลีครับ คิดพ้ออันตะเก่า เพิ่นอันพ่อแม่แกงแล้วมันกินมีหมด ค้างหม้อไว้ยามมื้อเช้าหนาวๆ มันกามเป็นอัน คือวุ้นนะ ทำข้าวฮ้อนๆ ไปคุย โอ้ แซ่บคัก เขาก็บอกไปลงตุ่ม โอ้ ลืมบีมันตัวเนาะ ยัง พอดีเลยนี่ พอดีครับพ่อ มีต้องเติมเพนเลยเด้อลูก ได้การเลย เดี๋ยวเอาบีมันก่อนบัด นี่ครับ ทีเด็ดครับ เตียงสิเตียง 100 น้ำนี่แหละทิ่มซะก่อนได้ครับ โละจังหน่อยก่อน บัดนี้น้ำต่อไปยังละเอา อันนี้มันยังบ่สุกเต็มที่นะพ่อเนาะ แม่นลูก คันเราเอาลงหม้อมันก็ละ อันนี้ครับ มันละ ขมใส่กัน แม่น สุกๆ แล้วพอเลย เออ พอแล้วนี่ พอแล้วเฮ็ดเรียบร้อยแล้วครับ นี่ครับ พอแล้วจ้ะ ไปเลย ค่ะ เข้ม นี่พ่อ ขวงมันจะได้ย่างมาเช้า มาเช้า แม่ หน้าที่แม่เราลูก ใส่หลายบ่ หัวมันบ่ใส่นี่ บ่ทันมีไข่เนาะ จำได้ว่าไข่ โอ้ย ปลา ยามนี้ เสียบ มันถึงไข่ได้ลูก เดือน 3 เดือน 4 เริ่มจ่อไข่ โอ้ กลืนน้ำลาย หางเป็นหาง หัวเป็นหัว อันนี้ถ้วยของพ่อเลยค่ะ มันเป็นชิ้นส่วน กินคำเดียวนี่ละ กินนำกันนี่ละ บ่ อันถ้วยของแซงนี่แต่ตอนเหนือ เฮ็ดแจ่วกับบ่นะ แจ่วบีปลากดพี่น้องเอ้ย โอ้ สุกเรียบร้อย จ้ำขมๆ หวานๆ นี่ครับ เสิร์ฟหอมจักหน่อยกันเด้อบาดนี้ ถ้วยของแซง ตอนนี้ไหม รายการนี้ อยากเปลี่ยนถ้วยก็บอกได้นะ บอกว่าสิเอาจานหน่อยมาให้ อย่ามาท่าโคมขากล้องเด้อ กล้องละล้ม ใส่ จ้า น้ำนี่แหละ ไป บาดนี้ เอาสิเขาลงไป จานแล้วละมั้ย เอาไปก่อน แล้วละบ่ลูก เดี๋ยวเราจะเส้นแซ่บ จะอยู่ในประเทศต่างประเทศก็ดี เฮ็ดจั่งใดก็ดี ขอเอานี่ละก่อน แนวมัก ก่อยเดี๋ยว แซ่บๆ โอ้ ว่ามันซอยน้อย ซอยบักใหญ่หนึ่งบาดนี้ โอ้ พี่น้องเอ้ย เป็นไงพ่อครับ เป็นเสียงครับ เงียบปิด กระบักกระเดาครับผม กระเดาเก่าทงครับ กระเดานี่แซ่บไปเลยครับ ขมแบบ พอดีเลย น้องกี้มาหาแล้วว่า จะ 2 โมงเช้าจนเที่ยง จักได้ความหมอมันจะใส่ แซ่บพี่น้อง ถึงบ่ล่ะ เออ กิน เดี๋ยวว่าเฮ้ยเดี๋ยว นี่เดี๋ยวพอ เดี๋ยวพอตำหา อันนี้เขาเอิ้นว่าแกงปลาใส่ หรือว่าอ่อม แกงปลาใส่ผัก แกงปลากด แกงปลาใส่ เสิร์ฟผักชีผักหอม ใส่ผักชี ผักขามมันละลายหรอจ๊ะ ซีนแกมมันพี่น้อง มึงมันจะมีรสชาติสมปลาดอยก็ยังนั่นมาป่ะครับ มันละลาย ต้องใส่พร้อมบาดมาลูก นี่ เนื้อหวานแท้เลยครับ ตอนแรกบ่ได้ตัดสินใจว่าสิใส่นะแม่ เอ้ย ข่อยก็ลืมบอกว่าให้ใส่ แจ่วบีปลากดพี่น้อง ขมครับ ทะเลแล้วพี่น้อง ขมแซ่บ ขมมันหวาน เสียง หนังทอง พอมาหัวเนาะสิวางเด้ ปฏิเสธบ่ได้เลย หนังทองเด้อนี่ค่ะ กินเพื่อทุกคนที่บ่ได้กินเด้อ ทุกคนที่บ่ได้กินปลากดบ่ ขอเบิ่ง ขอเบิ่ง ตัวลมหนาว แซ่บค่ะ หัวก็มือนอกจากแซ่บ บ่ได้ค่ะ มันก็มีแค่แซ่บกับบ่แซ่บ โอ้ ได้ตอน 30 กีบเลยนี่ค่ะ จัดไปครับ พอใจดีมื้อนี้ พอครัวให้ เบิ่งเด้อ เจ้ามาหักลำเฮาเนี่ย ลาวหน่อยๆ นึง ลาวอุตส่าห์ใจดี นี่ ผู้ไทยเพิ่นเอิ้นว่ากระสูบ เอาแม่เฮ็ดให้ใส่ไปใส่บัดนี้ อันนี้หมอแล้ว เอาตอนนี้ ถ้าสิจำอยู่บ่ มีแม่นตอนนี้ยังเป็นส้มอยู่บ่ลูก ถ้าเป็นส้มผักก่อน เออ ส้มผักก่อนได้เลย ยังบ่เป็นกระสูบ กระสูบมันจังได๋มันจะสิเป็นที่นี่ กระสูบเฮาต้องไปต้ม หอยฟักเจ้าก่อนต้มบ่ สับละเอียดแล้วก็ไปต้ม เอาไปต้มฮ้อนนี่บ่พ่อ แม่น เอา คือเฮ็ดให้มันสุก อ๋อ แต่ว่าภาษาผู้ไทยเพิ่นฮ้องว่ากระสูบผักเสี้ยน อ๋อ บัดทีนี้ก็ปรุงใส่ข้าวคั่ว แจ่วคั่ว โอ้ กินส้มบ่เขียนกับก้อยบ่เฒ่า เจ้าคือกินก้อยดุแท้ กินแล้วบ่ตอนปลาจักเทื่อแล้วบ่ แมงเหลือม อันนี้แมงครับผม แมงเหลือมกำลังไข่ค่ะ แมงจากพ่อใหญ่บุญครับ เอาตัวนี้บ่ไข่ซ้ำ ไข่อยู่นิดนึง แมงดาเอาไว้จะตำแจ่วใส่ แล้วแต่ทอพอสิจัดสรร แล้วแต่พอสิพิจารณาต่อเลยครับ จัดจากตัวกันเด้อพี่น้อง แมงดามันอ่อนเถาะ กินเบิด ตัวผู้ได้ตัวน้อยๆ นี่ แมงดาอ่อนครับ โอ้ ขอบคุณหลายๆ เด้อ พ่อรุ่นแม่ตุ้ย ที่จัดมาให้ เด้อ เดี๋ยวให้แม่จับขาแล้วไว้ ครับ นี่ครับ บ่เห็น หอมบ่พ่อครับ มันยังเป็นแมงดาอ่อนอยู่พี่น้อง อ๋อ แมงดาอ่อน แต่ก็หอมแซ่บอีกแบบนึง มีท่านหอมแห้งไหม จับ กินแต่ปลา กินแต่เนื้อ สวัสดีครับ กินผักชีผักหอมนะ คือพ่อยามนอนนา นอนซุ่มนอนนา มาสมัยแล้วท้า มันอยู่น้ำโพนน่ะเพิ่นเด้ ผู้เฒ่าเพิ่นปลูกไว้ มาสมัยแล้ว ไปลกมาเสื้อโคนหนูเลิกๆ หอมก่อน กินส้มผักกับลูกโดดบางยาแบบว่า สวงเลย ไงพดมันต้องดม มีสีสองร่องอยู่ นี่ครับ ก้อยเนื้อครับ แซ่บๆ กินเนื้อย่างเดือยออกมา ย่างเนื้อนี่ เนื้อเป็นหัว ก็คือหลวงพ่อ เดี๋ยวเราจะกลับป่า พระเขาหลวงพ่อ กินผักแม่ๆ นะ มีเคยลองได้พี่น้องในแต่ละลอง เป็นตะเลยแบบนี้ แจ่วบีปลากดกับก้อยโง่ เป็นลำป้า อย่าเอ็ดอีกเด้อพี่น้องเลย เฮาเอ็ดบ่ ลองเบิ่งแล้วลูกแซ่บ นี่กับลูกขมมาเลยเหรอครับ มีแล้วลูก แม่ฮู้บ่เป็นหยังใส่ก็หิวข้าว เอ้ย ใส่กินก๋วยเตี๋ยว มดมีก๋วยเตี๋ยวบ่ แม่น เค็ม ปลาเนื้อปลาไหม บีปลากดมันขมมันหวานเด้ โอ้ย เนื้อปลากดหวานแฮงพอใส่ได้อีกนะเด้อ มันเป็นยังไงฮะ เพราะว่ามีคันนี้หื้อได้เบ็ด เสือไว้หม่องเก่า ขี่รถผ่านมาทางกำมะลาสายน้ำก็ยังหลายอยู่เลยครับ ยังท่วมคือเก่า หมองจากคลองน้ำ ประกาศหินคือได้ใจครับว่ามัน อันนี้เป็นส่วนที่พอเสี่ยงปล่อยให้มันแคะไหม มันก็ซิมคำแรก กับก้อยโง่คักแต่แล้วบาด วาซาบิ ทำกินไปสมผัก ยังครับ แซ่บคักบ่บัดนี้ โอ้โห เมฆเบิ่งเอาเด้อเมฆ อีพ่อกินแคลเซียม ยำขี้หินพี่น้องนี่แม่นเผลอเด้ สองดอกต่อกันเลย โอ้ เสียวแฮวเลยบัด แซ่บคือเก่าบ่ล่ะพ่อ แฮวคือแขวเด้อพี่น้อง ก็พี่เบิ่งในเปียง โอ้ พี่ก็ไม่เห็นแล้วลูก คันเคอส่ำนี้พ่อไม่เห็นเลย สายตาไกล มื้อหน้าใส่แว่นตากินข้าว เอา มองมันเสีย ยังบ่ได้กินน้ำ นั่งทองกัน มีแต่แนวแซ่บๆ พี่น้องเอ้ย ขอบคุณครับ มองได้มั้ยนี่ครับ ได้ นั่งทอง จากเรดาร์ เอ้ย จีเอ้ย เป็นปลากดได้เหรอ ต้นกุ้งทั่วหนองมากิน อากีแล้วเกี่ยวเขาแล้วหมดแล้วครับ เกี่ยวได้ลูก มาที่ เขาแก่แล้วเท่านั้นนะ ว่า 300 บาทแล้ว 300 กว่าไร่ ปาด เป็นเงิน ไร่ละ 800 800 ไปคูณที่ลูก 200,000 ยัง 8 3 24 เนาะ ป๊าด ห่าลางหม่องก็เป็นพันอยู่เด้ บ่แม่นว่าแต่ 800 เด้อ โตเฉลี่ยเด้ โตละมัน 800 ราคาตั้งเพิ่น 700 700 ค่าน้ำมัน 50,000 โอ้ แซ่บครับพี่น้อง ครับ คลิปนี้ก็ฝากพี่น้องแฟนคลับทุกหม่องทุกบ่อนเด้อครับ จะอยู่ในประเทศต่างประเทศก็ดีครับ กดไลค์ กดแชร์ กดติดตามให้เด้อครับ ผมพ่อน้อยซอยเดิม เทิงลูกเขยลูกสาว เทิงแม่ใหญ่ปางครับ แลงนี้เทิงก้อยงัว เทิงแกงปลากดครับ แซ่บค่ะค่ะ โคแมงดา โคแมงหวาย โอ้ มีแต่แนวแซ่บๆ พี่น้อง ขอบคุณครับผม ขอบคุณครับ เทิงส้มผักเสี้ยน